반갑습니다. 열정의 장작 넣기 92일 차입니다. 오늘은 불평에 대한 얘기를 한번 해보겠습니다. 불평은 부정적인 감정을 불러일으키는 반면 감사의 말은 상대의 말을 편안하게 만든다. 불평을 입에 달고 다니는 사람은 주변 사람을 피곤하게 만든다. 매사에 감사할 줄 아는 사람, 주변에는 사람이 끊이질 않는다. 이 둘의 차이는 한 끗 차이다. 불평에 가진 사람의 마음은 부정적으로 가득 찼기에 세상 모든 것이 불평, 불만, 불안으로 가득 찬 현실을 만든다. 반면에 주어진 것에 감사하고 만족한 사람은 마음이 긍정적으로 가득 차 있기에 긍정이 넘치는 현실을 만든다. 불평하는 데 드는 힘과 감사하는 데 드는 힘의 양은 똑같지만 두 행동의 결과는 천지 차이다. 부정적인 생각을 하는 것과 긍정적인 생각을 하는 것에 드는 에너지의 양은 똑같다. 그러나 결과는 천지 차이다. 부정적인 생각은 부정적 현실을 만들고 파괴적이다. 반대로 긍정적인 생각은 긍정적인 현실을 만들어 풍요롭고 아름답다. 내 삶을 풍요롭고 아름답게 만들고 싶다면 좋은 생각과 좋은 행동으로 좋은 현실을 만들어보자. 일단 우선 현재 주어진 것에 만족하며 감사하자. 그리고 또 좋은 생각과 행동으로 성장하자. 그렇다면 내가 원하고 바라는 좋은 현실은 나타날 것이다. 현재를 사랑하고 지금을 즐기고 앞으로 나아가자. 네, 오늘은 예전에 과거에 제가 적었던 불평에 대한 얘기를 그 책을 통해서 좀 이제 영감을 얻어 이렇게 적게 되었습니다. 불평을 입에 달고 다니는 사람들 주변 사람을 피곤하게 만드는 경우가 많죠. 뭐 예전에 저의 지인도 좀 매사 불평 불만을 가졌던 사람인데 저 또한 그랬고요. 그러다 보니까 뭔가 연락을 하기가 싫어지고 대화를 하기가 싫어지더라고요. 그런 것처럼 주변 사람을 물드는 경우가 많아요. 불평은 어쨌든 부정적인 영향을 끼치는 거죠. 그런데 반면에 매사에 감사할 줄 알고 항상 웃음이 넘치고 긍정적인 사람들 주변에는 사람이 끊이질 않습니다. 저는 이런 사람이 되고 싶고 이런 사람이 되려고 현재를 사랑하고 현재를 지금을 즐기고 앞으로 나아가려고 합니다. 여기서 아까 제가 또 읽어드렸던 부분에서 이거는 또 이제 제가 얼라이팅게이 책인가 나폴레온 힐 책에서 나왔던 건데요. 불평하는 데 드는 힘과 감사하는 데 드는 힘의 양은 똑같지만 두 행동의 결과는 천지 차이다. 제 유튜브에 들어가 보시면은 전진의 기여를 넣을지 후진 기여를 넣을지 선택하라고 얘기를 합니다. 그러니까 전진 기여는 긍정의 기여, 부정의 기여를 넣을지 내가 선택을 하는 건데요. 이 기여를 넣는 힘의 양은 똑같습니다. 그런데 결과는 다르겠죠. 전진은 앞으로 나아가겠죠. 후진은 뒤로 후퇴하는 거예요. 그런 것처럼 내가 진짜 원하는 좋은 삶을 살고 싶다면은 당연히 긍정의 기여를 넣어서 앞으로 나아가는 것이 맞다고 생각됩니다. 그래서 여러분들의 삶이 풍요롭고 풍성하고 사랑이 넘치는 삶을 살고 싶다면은 긍정의 기여를 앞으로 집어넣고 긍정적인 생각과 긍정적인 행동으로서 삶을 만들어 가셨으면 좋겠습니다. 오늘은 불평에 대한 얘기를 통해 긍정, 감사, 고마움 이런 것들이 얼마나 좋은지에 대한 얘기로 마무리가 되었습니다. 여러분들 삶을 살아가는 데 있어서 감사한 사람이 있다면 감사하다고 표현해 보시고요. 사랑하는 사람이 있다면 사랑한다고 표현을 해 보시길 바라겠습니다. 여러분들 항상 감사하고 사랑합니다. 저는 더 발전해서 더 좋은 영상으로 찾아뵙도록 하겠습니다. 그럼 내일 만나도록 하겠습니다. 안녕.